హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? ఈరోజు వీడియోలో నేను ఫ్రిడ్జ్ టూర్ ఇంకా దాన్ని ఎలా ఆర్గనైజ్ చేసుకున్నానో చూపించబోతున్నాను. మాది 4 డోర్ ఫ్రెంచ్ డోర్ ఫ్రిడ్జ్ అండి. ఇందులో ఇలా లైనర్స్ అన్నీ పెట్టుకొని ఉన్నాను. చాలా డర్టీగా అయిందండి. సో ఇవన్నీ ఈరోజు క్లీన్ చేసుకొని ఫ్రిడ్జ్ ఆర్గనైజ్ చేసుకుంటున్నాను. సో ఇలా 2 డోర్సు, ఈ రైట్ సైడ్ దాంట్లో డోర్ ఇన్ డోర్ వస్తుంది. ఇలా మిడిల్ ర్యాక్, కింద డీప్ ఫ్రిడ్జ్ ఉంటుంది. ఈ ర్యాక్లో నేను కింద షెల్ఫ్ లైనర్స్ వేసుకున్నానండి. సో ఎక్కువగా మురికి అవ్వదు ఆ ర్యాక్. ఇవి తీసేసి క్లీన్ చేసుకొని మళ్ళీ పెట్టుకోవచ్చు ఈజీగా. సారీ, ఇలా ఫ్రిడ్జ్ ఆన్ అయినప్పుడు, ఓపెన్ ఉన్నప్పుడు లైట్స్ బ్లింక్ అయ్యి సౌండ్ వస్తుంది. సో మనల్ని అలర్ట్ చేస్తుంది ఫ్రిడ్జ్ డోర్ ఓపెన్ అయిందని. అందుకని లైట్స్ వస్తున్నాయండి. సో ఈ ర్యాక్స్లో ఇలా లైనర్స్ వేశాను. ఇంకా ఇది వాటర్ ఫిల్టర్ అండి. ఈ వాటర్ ఫిల్టర్ మన యూసేజ్ని బట్టి మార్చుకోవాలి. ఇటు సైడ్ రైట్ సైడ్ ఉన్నవన్నీ కంట్రోలర్స్ అండి. సో మనం ఎంత కోల్డ్ కావాలి, ఎంత టెంపరేచర్ అంతా సెట్ చేసుకోవచ్చు. ఈ వాటర్ ఫిల్టర్ ఇలా తీసి లాక్ అన్లాక్ సిస్టమ్ ఉంటుంది. సో దీన్ని రైట్ సైడ్ కంటే లాక్ అవుతుందండి. ఇది కొంచెం గట్టిగా ఉంటుంది. సో ఇలా ఫిక్స్ చేసుకోవాలి ఫిల్టర్ మార్చుకున్న తర్వాత. ఇక్కడ ఈ డర్టీగా ఉన్న లైనర్స్ అన్నీ నేను ఎవ్రీ మంత్ ఒకసారి తీసి క్లీన్ చేసుకొని వాష్ చేసుకొని అరేంజ్ చేసుకుంటాను. ఈ లైనర్స్, మ్యాట్స్ అన్నీ తీసాక ఇలా ఉందండి ఫ్రిడ్జ్. ఇప్పుడు ఈ ర్యాక్స్ అన్నిటినీ నేను వెట్ పేపర్ టవల్ తీసుకొని బాగా తుడిచాను. ఇక్కడ అంత ఏమీ మెస్సీ అవ్వవు కాబట్టి మనకి బేకింగ్ సోడా, లెమన్ వాటర్లో అలా ఏమీ డిప్ చేసి ముంచక్కర్లేదండి. మన ఫ్రిడ్జ్ మెస్సీ అయిన దాన్ని బట్టి చేసుకోవచ్చు. సో ఇలా ఇవన్నీ ప్రతి ర్యాక్ క్లీన్ చేసుకొని ఈ ఫ్రిడ్జ్ మ్యాట్స్ని వాటర్ కింద ఇలా రిన్స్ చేస్తే సరిపోతుందండి. ఎక్కువ డర్టీ ఏం అవ్వలేదు. సో ఇలా చేసుకొని ఇవి డ్రై చేసుకోవాలి. మనం ఫ్రిడ్జ్ అంతా తుడిచేలోపు ఇవి డ్రై అయిపోతాయండి. ఇవి చాలా వెరీ పల్చగా ఉన్నవి. సో అందుకని ఈజీగా డ్రై అవుతాయి. ఇవి నేను అమెజాన్లో చాలా సంవత్సరాల క్రితం తీసుకున్నానండి. సారీ, నా దగ్గర వీటి లింక్ లేదు. బట్ స్టిల్ యూ కెన్ ఫైండ్ ఇన్ అమెజాన్. కడిగిన తర్వాత ఇలా ఈ విధంగా రెడీ చేసుకున్నాను. ఇక్కడ ఈ ర్యాక్స్ కూడా అన్నీ బయటకు తీసి దాని కింద ఉన్న డస్ట్ అంతా తుడుచుకొని అరేంజ్ చేసుకున్నాను. ఇలా ఈ ర్యాక్స్ అన్నీ నీట్గా తుడుచుకున్న తర్వాత ఇలా ఉంది ఫ్రిడ్జ్. సో ఇక్కడ ఈ లెఫ్ట్ సైడ్ డోర్లో వాటర్ పిచ్చర్ ఉంటుందండి. ఇది ఆటోమేటిక్గా ఫిల్ అవుతుంది. ఇంకా అక్కడ కనిపించే హోల్ ఐస్ మేకర్. సో ఆ తర్వాత ఇలా లైనర్స్ అన్నీ వేసుకొని నీట్గా అరేంజ్ చేసుకొని సర్దుకున్నాను. ఇవి స్కిడ్ అవ్వకుండా ఇలా బబుల్స్ ఉంటాయండి. సో ఇవి మనం బ్యాక్ సైడ్ అయినా ఫ్రంట్ సైడ్ అయినా పెట్టుకోవచ్చు. ఇక్కడ చూపించే ఈ పార్ట్ ఇలా మనం సపరేట్గా చేసుకోవచ్చండి. మొత్తం క్లోజ్ చేసుకోవచ్చు, లేదంటే హాఫ్ ఓపెన్ చేసుకోవచ్చు. అప్పుడు ఏంటంటే పొడుగ్గా ఉన్న గిన్నెలన్నీ పడతాయి ఈ స్పేస్లో. సో అందుకని అది వెనక్కి పెట్టుకొని పొడుగు గిన్నెలు పెట్టుకోవచ్చు. తర్వాత ఇక్కడ చూస్తున్నారా, ఇది డోర్ ఇన్ డోర్ అండి. డోర్ ఇన్ డోర్ అంటే ఈ డోర్ హాఫ్ డోర్ ఓపెన్ చేసుకోవచ్చు. ఇలా హ్యాండీగా మిల్క్ క్యాన్స్ అవి క్విక్గా మనం రీచ్ అవ్వడానికి హాఫ్ డోర్ ఓపెన్ చేసుకోవచ్చు. ఇక్కడ నేను చీజ్ స్టిక్స్, డ్రెస్సింగ్స్, సాలడ్ డ్రెస్సింగ్స్, మిల్క్ క్యాన్స్, పైన కుంకుమ పువ్వు, చీజ్ స్టిక్స్ అవన్నీ పెట్టుకున్నాను. సో ఇది హాఫ్ డోర్ ఇలా యాక్సెస్ చేసుకోవచ్చు. ఇది క్లోజ్ చేసి ఫుల్ డోర్ ఓపెన్ చేసుకోవచ్చు అండి ఇలా. సో ఫుల్ డోర్ ఓపెన్ చేసుకొని ఇటు లోపల సైడ్ నుంచి కూడా యాక్సెస్ చేసుకోవచ్చు. కొంచెం క్లియర్గా ఉంటుందని ఇలా ఓపెన్ చేసి చూపించాను మీకు. సో ఇది డోర్ ఇన్ డోర్ ఫీచర్. సో ఇలా మొత్తం క్లీన్ చేసుకొని గిన్నెలన్నీ ఇలా అరేంజ్ చేసుకున్నానండి. ఆ స్టీల్ గిన్నెల్లో ఇడ్లీ, దోశ బ్యాటర్ అవన్నీ పెట్టుకున్నాను. లెఫ్ట్ సైడ్ వాటర్ పిచ్చర్, బటర్ స్టిక్స్, కొన్ని సాసెస్, ఏమన్నా మసాలా పొడులు అవన్నీ పెట్టుకోవచ్చు. ఓపెన్ చేసిన మసాలా ప్యాక్స్ కూడా నేను ఫ్రిడ్జ్లో పెట్టుకుంటాను. రైట్ సైడ్ మిల్క్,
సాలడ్ డ్రెస్సింగ్స్, సోయా సాస్ అలాంటివన్నీ పెట్టుకున్నాను. ఇక్కడ మిడిల్ ర్యాక్‌లో ఇలా కూరగాయలు పెట్టుకున్నాను. ఈ వీక్ గ్రోసరీ స్టోర్‌కి వెళ్ళి కూరగాయలు తెచ్చుకోవాలండి. అందుకే ఎక్కువ కూరగాయలు లేవు. ఇదండి నేను మొత్తం క్లీన్ చేసుకొని అరేంజ్ చేసుకున్న తర్వాత ఇలా ఉంది. ఆ తర్వాత వెరీ బాటమ్‌లో ఉన్నది ఇది డీప్ ఫ్రిజ్ అండి. డీప్ ఫ్రిజ్‌లో 2 ర్యాక్స్ వస్తాయి. పైన ఒకటి, కింద ఒకటి. సో, ఇలా పెట్టుకున్నాను. నేను కోకోనట్ అదంతా కూడా డీప్ ఫ్రిజ్‌లో స్టోర్ చేసుకుంటాను. ఇదండి నా ఫ్రిడ్జ్ టూరు. నేను ఇలా ఆర్గనైజ్ చేసుకున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా ఎలా ఉందో కామెంట్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేసుకోండి. ఇంకా ఈ వీడియో ఎవరైనా మొదటిసారి చూస్తుంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.